11월 9일 오늘 하나님의 말씀은 여호수아 15장 말씀입니다. 1절로 4절 말씀. 또 유다 자손의 지파가 그들의 가족대로 제비 뽑은 땅에 남쪽으로는 에돔 경계에 이르고 또 남쪽 끝은 신 광야까지라. 또 그들의 남쪽 경계는 염해의 끝 곧 남향한 해만에서부터 아그라빔 비탈 남쪽으로 지난 신에 이르고 가데스 바네아 남쪽으로 올라가서 헤스론을 지나며 아달로 올라가서 돌이켜 갈가에 이르고 거기서 아스몬에 이르러 애굽 시내로 나아가 바다에 이르러 경계의 끝이 되나니 이것이 너희 남쪽 경계가 되리라. 본장은 유다 지파가 제일 먼저 차지한 땅에 관한 내용입니다. 유다 지파는 땅도 제일 먼저 분배될 뿐만 아니라 요단 서편의 3분의 1이 넘는 넓은 땅을 기업으로 받았습니다. 유다가 형제들 가운데서 으뜸이 되리라고 한 야곱의 예언의 성취입니다. 다른 지파의 기업 이야기는 몇 줄 정도인데 유다 지파의 땅과 기업 이야기는 3페이지에 63절이나 됩니다. 야곱의 장자는 원래 르우벤인데 유다 지파가 가장 먼저 기업 분배를 받은 이유는 르우벤이 서모 비라와 간통을 하였고 둘째 시므온과 셋째 레위는 야곱의 딸 디나 사건으로 인해 아버지의 노염을 받았기에 넷째 유다에게 장자권이 돌아갔습니다. 창세기 49장에서 야곱의 예언대로 유다 지파가 장자권을 계승하였던 것을 볼 때 영적뿐만이 아니라 실제적 사건이 된 것입니다. 갈렙에게 따로 분배된 헤브론까지 다 유다 지파가 차지하게 된 거예요. 이렇듯 유다 지파가 큰 축복을 받아 비옥하고 넓은 땅을 소유했을 뿐만 아니라 이스라엘의 핵심적인 통치 세력으로 주도권을 가지고 있게 된 것이죠. 그러나 형평의 원칙에 의해 베냐민 지파에게 유다 지파의 기업이 할당되었습니다. 유다 지파는 베냐민 지파에게 흔쾌히 자신들의 땅을 나눠주었어요. 그리고 오랜 세월이 흐른 후 솔로몬 왕 이후 르호보암 왕 때 북이스라엘과 남유다로 분단될 때 열 지파는 여로보암을 따라 북이스라엘의 나라를 형성했지만 베냐민 지파만은 유다 지파의 기업을 받아 살아왔기에 르호보암을 떠나지 않았습니다. 그러므로 유다 지파와 베냐민 두 지파로 인해 남유다의 국가를 형성하게 된 것이죠. 이 땅에서 내 소유를 내 것이라 하지 않고 하나님께서 내게 맡기신 것이기에 청지기임을 인지하고 맡겨주신 사명 감당할 때 내가 곤경에 처할 때 내게 도움을 받았던 상대로부터 큰 힘과 위로가 되게 해주시는 하나님을 만나게 되는 것이에요. 눈에 보이는 내 눈앞의 유익만을 위해 살아가지 않고 지금은 보이지 않아도 하나님께서 우리에게 주신 하나님의 성품을 잃어버리지 않고 변질되지 않고 끝까지 오직 주만 바라보고 나아갈 때 저 천성까지 갈 수 있게 되는 것이죠. 장자였던 르우벤처럼 시므온과 레이처럼 유다 또한 약점투성이었습니다. 그러나 하나님의 은총은 회개하고 돌이키고 자신을 낮춘 유다를 통해 메시아께서 오시게 된 것입니다. 프랑스에 이어 우리나라도 빈대로 인해 곧 아수라장이 될 것 같습니다. KTX 타고 지하철 환승하고 집에 왔는데 옷에 빈대가 묻어 있다는 거예요. 이제 곧 각 가정 소독해야 한다고 하면서 동물질을 집집마다 뿌릴 것 같습니다. 지금은 소독한다고 방송 후 문을 두드릴 때 우리 집에는 빈대 없어요 하며 문을 열어주지 않는 것만이 살 길인 것이에요. 그리고 지금까지 실제로 빈대를 봤다는 사람의 이야기를 들어보지 못했습니다. 주님 오시기 직전에 배도가 먼저 있겠다고 하셨는데 지금은 이미 배도가 끝났죠. 이제는 목사 그리고 사제와 스님이 공개적으로 TV에 나와 타로점을 보면서 자신의 미래와 통일에 대해 점쟁이들에게 물어보고 있어요. 모든 종교에도 다 구원이 있다고 하니 같이 모이는 것은 조금도 어색하지 않은 시대이지만 이제는 각 종파가 모여 점보러 다닐 정도이니 이제는 더 이상 하나님께서 임재하시는 교회는 없다고 해도 과언이 아닐 정도로 교회가 이렇게까지 타락했습니다. 따라서 이제는 각자 도생해야 합니다. 하나님과 1:1 관계이니 어떻게든 하나님의 눈에 들어야 합니다. 가족과 교회 공동체들의 구원을 위해 기도하며 예루살렘을 걱정하며 이스라엘의 구원을 위해 하나님께 기도드리고 내 이웃에게 선한 영향력을 끼치며 주님의 계명을 즐거워하며 충성과 순종을 위해 강한 훈련을 해야 되는 때예요. 지금은 오직 주만 바라보나이다를 삶으로 살아내야 하는 휴거가 초임박한 때입니다. 경남 고성 파프리카 작업장에서 로봇 프로그램 설치 중 센서 오류로 직원을 박스로 오인해가지고 얼굴과 가슴을 압착시켜 사망했습니다. 이 외에도
그동안 로봇으로 인한 3건의 사고가 있었죠. 지금은 로봇으로 인해 편해지는 것이 아니고 사람의 일자리를 빼앗기게 되고, 지금은 센서 오류 사고지만 생각하는 로봇, 자아의식이 있는 로봇에 의해 고의적 사고까지도 감수해야 하는 위험한 시대입니다. 말레이시아에서는 기침 시럽으로 어린이 300여 명 이상이 사망했다고 합니다. 이제는 약도 못 먹습니다. 보리차나 끓여가지고 따뜻하게 데워서 그리고 먹이면서 기도하는 것이 치료제일 뿐입니다. 대부분의 탄산음료에는 수십 종의 독성 물질을 첨가하고 있으니 이제는 집에서 보리차를 끓여서 마셔야 가장 안전할 것 같아요. 케냐는 신생아용 흰신 신기는 것이 법적으로 의무화되었다고 합니다. 지금 태어나는 아기들 어쩌면 좋습니까? 호주 은행은 소셜미디어에 공격적이거나 차별적 발언하는 댓글을 달면 계좌를 폐쇄시키고 있습니다. 이제는 입 꼭 다물고 무조건 복종하면서 살아야 생명이 연장되는 시대예요. 게이츠 재단 내부자는 패스트푸드 식사에 인구 감소 약물이 사용되고 있음을 인정했다고 합니다. 지금부터라도 패스트푸드 음식을 끊어 잠시라도 죽음의 위협에서 벗어나야 합니다. 주님께서 우리에게 허락하신 순수한 유전자를 지켜야 할 때입니다. 마라나타.